วินาทีน้องธิดาลาวเดินทางไปฮอดโพนยานาง กระโดดเข้าไปกอดพ่อเฒ่าแม่เฒ่า แล้วกะก้มกราบเท้าแม่เมย์ แม่ผู้ให้กำเนิด มีน้องๆ มารอท่าตั้งแต่ประตูทางเข้าบ้าน แล่นนำหน้ารถไป เส้นทางอยู่บ้านน้องธิดาลาวก็ค่อนข้างว่าเปื้อนเปอะ เป็นตมเป็นโคลน แต่โชคดี รถสิทธิ์ พีเค บ่มีปัญหาอิหยัง สบายดี FC แฟนคลับทุกๆ ท่านเนาะ มาพบมาพ้อกันอีกคลิปหนึ่ง ช่วงค่อยค่ำยามแลง ปัจจุบันนี้ตะเว็นตกดิน ความมืดเข้ามาเป็นที่เรียบร้อยแล้วเนาะ มาพบมาพ้อกันคลิปนี้ สิพาทุกคนไปติดตามเรื่องราวข่าวสารเกี่ยวข้องกับน้องธิดาลาว กลับบ้านในรอบหลายเดือน ท่านผู้ชม การกลับบ้านครั้งนี้บ่มีพ่อภูแม่เพิ่งไปนำ แต่ว่าพ่อภูก็แต่งตั้งกำชับคนไปนำอยู่เด้ มีทั้งตาหวัง ยายลุน สิทธิ์ พีเค เนาะ แล้วก็ยายศรี ไปสมทบกับแม่เตือน พ่อโก้ ซึ่งเป็นพ่อแม่ของน้องไอซ์ อยู่ที่โรงงานน้ำก้อนวารีทิพย์ ไปนำกันฮอดบ้านโพนยานางเป็นที่เรียบร้อยแล้วเนาะ ไปพิธีแรกก็ไปกอดพ่อเฒ่าแม่เฒ่า แล้วก็ก้มกราบเท้าแม่ หลังจากนั้นก็มีการมอบหั้นมอบนี่ มอบของต้อนของฝากที่ได้มาจากฝั่งประเทศไทย บ่ว่าจะเป็นของขนมของต้อนได้จากวัดจากวา บ่ว่าจะเป็นเงินมาลงมาลัยที่ได้จากการทำการแสดงตั้งแต่เดือนก่อนพู้นแหละ ท่านผู้ชมได้สะสมเอาไว้ พ่อภูบ่เอาไปจ่ายหยังจักหน่อย เก็บหอมรอมริบเพื่อเอามาให้พ่อเฒ่าแม่เฒ่า เพื่อเอามาให้แม่ ซึ่งกำลังเจ็บออดๆ แอดๆ เพื่อมีการใช้จ่ายเอาไปโรงหมอ ท่านผู้ชมเนาะ และอีกอย่างหนึ่งก็ อีหยังก็เขาว่า ยังมีขนมของต้อนที่จะเอามาแจกให้บรรดาน้องๆ แต่บ่ฮู้ว่ามื้อนี้ทันแจกบ่ เพราะว่ามาเอามื้อๆ ค่ำๆ แน่เนาะ บ่เห็นเขาเจ้าเคลื่อนไหวเรื่องแจก แต่ก็อาจจะเป็นมื้ออื่นละมั้ง ท่านผู้ชมเนาะ เอา เรื่องราวจะเป็นแนวใด ท่านผู้ชม ให้ทุกคนไปชมคลิปนี้ซะก่อนเนาะ ครั้งนี้ต้องขอขอบบุญขอบคุณ ขออนุญาตจากเจ้าของคลิปเด้อ แม่เตือน แม่ของน้องไอซ์ แล้วก็คลิปบางส่วนจากสิทธิ์ พีเค ให้ทุกคนไปชมคลิปนี้พร้อมๆ กัน แล้วมีความรู้สึกแนวใด ปลาบปลื้มใจแนวใด ก็ให้เข้ามาโอ้ลมกันในช่วงต่อไปก็แล้วกัน ไปทุกคน ครับ อีหยังก่อนนั่น น้องคนเจ เอวา บักเจ เจ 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 เจกับท่านว่าแล่นแล้วพี่น้อง แล่นแล้ว ฮู้ว่าเอื้อยมา โอ้ย ฮู้ว่าเอื้อยมา ทางโรงเรียนนะ เป็นโศกเลย โอ้ย ฝนตกแฮง อันนี้บ่ต้องเตยกะโศกเลย แล่นเลย โอ้ เมินรวยๆ เลย ขึ้นได้บ่เนาะเฮา ที่อยู่รถบ่ นี่พุ้น โอเค พ่อเฒ่าแม่เฒ่าเต็มอยู่พุ้น มาแล้ว มาแล้ว พุ้น เพิ่นบอกให้เฮาไปทางพุ้น เจ็บเข่า เจ็บเข่า พุ้น จ้องแรง มาบัดนี้ใหญ่แล้วบัดนี้ ใหญ่บ่ครับ ใหญ่แล้ว ใหญ่แล้ว เจ็บเข่า เจ็บเข่า ใหญ่แล้วมาบ้าน น้ำอายไปหนูเนาะ เอือ โอ้ย เฮ็ดคือแท้เนาะ แล่นเล่นบ่อยู่บ่เซาเนาะ ลิงก็คือลิงหั่นล่ะ บ่ให้แต่พระเนาะ บ่แม่น บ่ให้แต่ผู้เฒ่า ว่าให้แต่ตาจันกับยายรุ่นหลาย มีหยังฝากแม่เฒ่าเนาะนี่ โอ้โห โอ้โห ได้หยังวะ ได้หยังเนาะ โอ้โห โอ้โห โอ้ โอ้ ได้บ่หลายดอก แต่ว่าจะได้มาให้ว่าซั่นดอก ให้เฒ่าสองเฒ่า ได้มาไล่มาเลย ไปได้มาไล่มา โอ้ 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 ได้มาไล่แห่เทียนอุบลมา เปิด ว่ามาคือเบิ่งคักแท้เนาะ เอาข้างนี้ดีกว่า เป็นของปลอมจะได้บุ เอาไอ้พ่อเฒ่าก็ไม่เฒ่าจะดึงขึ้นเด้อ ดึงมาขึ้นเด้อ แน่ๆ นี่จังหันหลังคำนวณค่ะ คนเก่ง ได้มันบิดมาเนี่ย นี่มันบิด เดี๋ยวมาให้เขาเฒ่าไม่เฒ่าเป็นถึงบ่มากอะ เป็นเอาเนี่ยไปให้แม่เม่บัดนี้ เบอร์สีเลย ยังเปื่อยๆเลยเนาะ เว้ย จ้าแม่นมันหาแต่แนวเว้าแนวว่า นั่งอยู่พี่แม่ นี่นั่งข้างไม่เท่า นั่งข้างไม่เท่า ของแม่เม่คือเป็นใบสีจังซั่น เอาแม่เม่ได้เป็นของขีดมา สอง สาม สี่ ห้า หก เจ็ด แปด เก้า 10 ผู้อย่าง จะ แม่เม่เป็นใบสีขีด แม่เม่ได้ล้านหนึ่ง เดี๋ยว เอา ป้าพอได้ใส่ได้สอย ลูกเต้าก็ไป บ่มีงาน ช่วงนี้เขาก็มีงานงานเดียว กอด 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 แนวเว้าแนวว่าเนาะ ลิงหน่อย กอดแม่หน่อย นี่ค่ะ ความกตัญญูของน้องธิดาลาว ธิดากอด กอด กอด ถึงแม่นสิบ่ได้มามากมายพี่น้อง อีหล่าก็ได้มาให้พ่อให้แม่ให้ตาให้ยาย เพิ่งมีงานเดียวค่ะ งานอุบลนั่นล่ะ ได้งานอุบลได้มาลัยมา เพิ่นก็แบ่งสรรปันส่วนมาให้ตายาย มาให้แม่ ซื้อของมาต้อนพร้อม คนคือกันกอดกันล่ะ ค่ะ เพิ่นเอากอดท้องตุ้ยๆ พ่อเฒ่าบัดนี้ เป็นตาแพงเนาะพี่น้องเนาะ เป็นตาฮักตาแพง เห็นบ่ล่ะ ทุกครั้งที่น้องกลับมาประเทศลาวนี่ น้องจะบ่ลืมเนาะ มากอดพ่อเฒ่าแม่เฒ่า มาก้มกราบพ่อเฒ่าแม่เฒ่า คนคนนี้น่ะ เป็นคนที่ค่อนข้างว่าฉลาด พ่อภูแม่เพิ่งสอนแต่เทื่อเดียว สอนเทื่อเดียวเท่านั้น ธิดาลาวจะจดจะจำ แล้วก็กลับบ้านทุกครั้งนี่บ่ท่าบอกซ้ำสองว่า เอ้ย กราบพ่อเฒ่าแน่ กราบแม่แน่ สบายดีแน่ บ่ให้บอกซ้ำสอง และน้องธิดาลาวฮู้หมด เห็นน้องธิดาลาวยก มอบเงินมาลัยที่ได้จากทำการแสดงเนาะ บ่ว่าจะเป็นมาลัยของแม่จอยทางฝั่งเวียงจันทน์ บ่ว่าจะเป็นทริปหน้าเวทีที่น้องสะสมมาในการไปแสดง แต่ละครั้งที่ผ่านมาตอนช่วงปิดฤดูกาล วงใหญ่ๆ ดังๆ บ่ว่าจะเป็นเพชรลำเพลิน บ่ว่าจะเป็นวงของเสียงวิหคเนาะ ท่านผู้ชมเอ้ย น้องก็เก็บสะสมมา บ่จ่ายเลยได๋ แต่ส่วนน้องเงินที่เอามาจ่ายซื้อขนมของต้อนก็ส่วนหนึ่งก็มาจากพ่อภู ส่วนหนึ่งก็สิมาจากเงินทริปหน้าเวทีของน้องธิดาลาวหั่นแหละ ผสมประสานกันไป แต่ว่ามาลัยบ่วงใหญ่ๆ นี่บ่แตะบ่ต้องเลย บ่แตะบ่ต้อง เพราะว่ามาลัยของน้องก็ได้เข้ามาตลอดเด้ ช่วงใดไลฟ์สดสิก็ได้เข้ามาตลอด มื้อวานมื้อก่อนนี่เพิ่นไลฟ์สดกับสิทธิ์พีเค เพิ่นก็ คุณลุงก็มอบมาลัยให้ทั้งสองคนอีกตื่ม คือก็บ่จำเป็นต้องเอาตัวเก่าหั่นไว้ใช้ไว้จ่าย เก็บเอาไว้ให้พ่อให้แม่ทางบ้าน มาลัยหากมาเรื่อยๆ คะแนนแต่ว่าทำตัวน่าฮัก และหมั่นฝึกฝนหล่อหลอม ฮ้องเพลงใหม่ๆ เข้าไปติ๊กๆ เพลงใดมันมีกระแส เดี๋ยว FC แฟนคลับหากจะช่วยกันซัพพอร์ต ผู้ละเล็กผู้ละน้อย มาลงมาลัยหยิบยื่นมาให้เนาะ คะแนนแต่ว่าเฮ็ดเป็น ทำตัวเป็นตาฮักเป็นตาแพงแบบนี้ตลอดไปหั้นนะท่านผู้ชมเนาะ อันนี้คือเรื่องราวที่มันเกิดขึ้นเกี่ยวข้องกับการเดินทางของธิดาลาวศรีวิไล ลูกสาวของพ่อภูเนาะ ลูกสาวหัวแก้วหัวแหวน ลูกสาวคนเดียวของพ่อภู ได้เดินทางกลับไปบ้านเกิดเมืองนอน ก็ไปสร้างชื่อสร้างเสียง โอ้ย พ่อแม่ญาติพี่น้องหน้าใหญ่หน้าบานพุ้นแหละ มีลูกมีชื่อเสียงแล้วก็โด่งดังขนาดนี้ เป็นหน้าเป็นตาให้กับบ้านโพนยานาง เป็นบ้านเป็นตาให้กับเมืองนั่นอำเภอนั่นด้วยซ้ำไปท่านผู้ชมเนาะ เอา การเคลื่อนไหวของธิดาลาวเดินทางมามื้อนี้ตั้งแต่เช้าก็ครบจบฮอดเฮือนฮอดซานแล้วล่ะ ก็ฝากคลิปนี้เอาไว้ในอ้อมอกอ้อมใจทุกคนก็แล้วกันเด้อ ขอคนละหนึ่งไลค์หนึ่งแชร์ กดติดตามให้พร้อม ที่สำคัญอย่ากดข้ามโฆษณาเด้อ เงินที่ได้มาก็สิได้ไปเติมน็อกเติมเน็ต เพื่อมีเงินเติมเน็ต เฮ็ดคลิปเฮ็ดข่าว ให้กับพ่อๆ แม่ๆ ทั้งฝั่งไทยฝั่งลาว ได้รับได้ฮู้เรื่องราวข้อมูลข่าวสารของลูกสาวธิดาลาว ไผมีความคิดความเห็นแนวใด ที่เห็นน้องก้มกราบเท้าแม่ เอาเงินให้พ่อเฒ่าแม่เฒ่า ก็สามารถแสดงความคิดความเห็นมาได้ทางใต้คอมเมนต์ สำหรับคลิปนี้ลาท่านผู้ชมไปก่อน สบายดี